އަޅުގަނޑަށް ދުވަހެއްގެ ކޮޅުން ވެސް ކުރެވިފައިވާ މަސައްކަތެއް. އަދި ނޫނިއްޔާ މާތް ﷲ އިރާދަފުޅުން އަޅުގަނޑު ދެން ވެސް ކުރާން އޮތް މަސައްކަތެއް އެއްއިރެއްގަ ވެސް ބިނާކޮށްފަ ވާނީ ރައްޔިތުންގެ މަޖިލީހުގަ ތިޔަތާނގަ އިން ރިޔާސަތުގެ ގޮނޑިއަކަށް ނޫން. ރަނގަޅަށް ޔުނިވަރސިޓީ ދައުރު ނުނިމެނީސް އަޅުގަނޑު ހުރީ މާލޭ މަގުމަތީގަ އިހުތިޖާޖުގަ އެތައް ބަޔަކާ އެކު. މިތާވެސް އެބަ ތިއްބެވި އަޅުގަނޑާއެކީ އިހުތިޖާޖުގަ ބައިވެރިވި އެތައް މެމްބަރުންނެއް. ދުލާ ގަލަމުގެ މިނިވަންކަމާއި، ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާއި، ކުޑަކާފް ބޮޑުކާފް ނޫން ސިޔާސީ ނިޒާމަކަށް ދިވެހި ރާއްޖެ ގެންދިޔުމުގެ އުއްމީދުގަ ދިވެހި ރައްޔިތުން ނިކުމެ ކުރި އިހުތިޖާޖުގަ އަޅުގަނޑު ވެސް ހުރިން މާލޭ މަގުމަތީގަ. ގާނޫނު އަސާސީ މަނިކުފާނުމެން މިތާ އެތެރޭގަ އިސްލާހު ކުރައްވަމުން ގެންދިޔައިރު އަޅުގަނޑު ހުރީ މި މަޖިލީހުގެ ބޭރުގަ. އަނެއްކާ ވެސް އެތައް ރައްޔިތުންނަކާ އެކު އަޅުގަނޑު ހުރީ މި މަޖިލީހުގެ ބޭރުގަ އިހުތިޖާޖުގަ. ހައްގާއި، ރައްކާތެރިކަމާއި، މިނިވަން ފަނޑިޔާރުގެޔަކާއި، އަދި ގިނަ ޕާޓީ އެކުލެވޭ ސިޔާސީ ނިޒާމަކާއި، 18 އަހަރު ކުދިންނަށް ވޯޓުލުމުގެ ހައްގު ހޯދާދިނުމަށްޓަކާ، ދިވެހި ރައްޔިތުން ނިކުމެ ކުރި އިހުތިޖާޖުގަ އަޅުގަނޑު ވެސް ހުރީ މި މަޖިލީހުގަ އިހުތިޖާޖުގަ. ދެވަނަ 12-13ގަ ސިޔާސީ ހައްޔަރީން ހައްޔަރު ކުރީމާ، އަނެއްކާ ވެސް މާލޭ މަގުމައްޗަށް ނިކުމެ އެތައް ރައްޔިތުންނެއް އެ ކުރި އިހުތިޖާޖުގަ އަޅުގަނޑު ހުރިން އިހުތިޖާޖުގަ މާލޭ މަގުމަތީގަ. އަޅުގަނޑުގެ ބަނޑަށް އޭރު 9 މަސް. އައިޖީއެމްއެޗަށް އަޅުގަނޑު ވިހާން ދިޔައީ އެ މުޒާހިރާ މެދުގަ ހުރެފަ، އެ ދުވަހު ބަނޑުގަ އޮތް ދަރިފުޅު އިރާދަކުރެއްވީތީ، އޭނާޔަށް 18 އަހަރު ވެ، މިއަހަރު ހިނގި ސެޕްޓެމްބަރު މަހުގެ ރިޔާސީ އިންތިހާބުގަ އޭނާގެ ފުރަތަމަ ވޯޓު އެލީ. ދަ ޑެމޮކްރެޓްސް. ދަ ޑެމޮކްރެޓްސް. ދަ ޑެމޮކްރެޓްސްއަކީ އެ ޒުވާނުންގެ އެ ވޯޓަށްޓަކާ އަޅުގަނޑުމެން ކުރި އުއްމީދު. އެ ޒުވާނުން އެލީ ފުރަތަމަ ވޯޓަކީ ތަޣައްޔަރު ނޫން، ލަދުވެތި ނޫން، ނަޖިސް ނޫން ވޯޓަކަށް ހެދުމަށްޓަކާ، ނުވަތަ ނަޖިސް ވޯޓަކަށް ހެދުމަށް އަޅުގަނޑުމެންގެ ޒަމީރު ޖާގަ ނުދޭތީ އަޅުގަނޑުމެން ކުރި މަސައްކަތް އެއީ. އެ ޒުވާނުން އެލާ ފުރަތަމަ ވޯޓަކީ ކޮންމެސް ކަހަލަ އުފާވެރިކަމަކާ، ފަޚުރުވެރިކަމަކާ، އުއްމީދަކާ، ކޮންމެސް ކަހަލަ އަސާސަކަށްޓަކާ، ވޯޓެއް ދިނުމަށްޓަކާ، ޖާގަ ހޯދުމަށްޓަކާ ކުރި މަސައްކަތް އަޅުގަނޑުމެން އެއީ. ދަ ޑެމޮކްރެޓްސް.